আজকে আমরা যে নাটকো কাজ করছি, নাটকর নামটা অইলো সিলেটি আঞ্চলিক নাটক মলম পার্টি। তো আমরার সমাজো ম্যাক্সিমাম দেখা যায় গ্রাম অঞ্চল থাকি অনেক সহজ সরল ছেলে দেখা যায় ঢাকাত বা বিভিন্ন জাগাত যাওয়ার লাগি আমরা উদ্দেশ্য গ্রহণ করি। বিভিন্ন স্টেশন টার্মিনাল গেলে অনেক সময় আমরা অনেক দালালর খপ্পরো পড়ি, মলম পার্টির খপ্পরো পড়ি। এরকম একটা কাহিনী নিয়া আমরা ছোট্ট করি একটা নাটক তুলিয়া ধরছি। আশা করি প্রিয় ভিউয়ার্স ভালা অইবো। আপনারা লাইক কমেন্টর মাধ্যমে আমরা জানাইবা। আর এই বিষয় নিয়া আমার নবাবুল্লাহ ভাই কিছু কইবা। আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। আর আপনাইনতর ভালোবাসার কারণে আজকে আমরা এত দূর আইতাম পারছি। আর আপনাইনতর ভালোবাসার কারণে আরও দূর অই যাইতাম। আমরার যে নাটকর মাধ্যমে অনেক ভুল ত্রুটি অইতো পারে, সব আপনারা কমেন্টর মাধ্যমে আমরারে জানাইবা যে কিলা অইলে ভালা অইবো বা কিলা করলে ভালা অইবো বা গল্প কিরকমভাবে করলে সুবিধা অইবো, সামাজিকভাবে যেরকমভাবে শিক্ষণীয় গল্পগুলো আমরা তোলার চেষ্টা করি বিশেষ করে। তো আজকের যে নাটকটা অনেক ইন্টারেস্টিং একটা নাটক আছে, আপনারা সবাই লইয়া, সপরিবারে লইয়া সবে দেখবা। আর আজকে আমরা যত টিম মেম্বার আছইন, সবে অনেক কষ্ট করছইন, পরিশ্রম করছইন। তো একটা সুন্দর একটা নাটক আমরা আপনাইনতরে উপহার দিতে যাইয়ার। তো মলম পার্টি নাটকটা আপনে সবে দেখবা। আর বিশেষ করিয়া আমাদের ইউটিউব চ্যানেল সিলেটি লিমন সাবস্ক্রাইব করবা, like, comment, share করিয়া আমরার সাথে থাকবা। আর এরকমভাবে নতুন নতুন নাটক পাওয়ার লাগিয়া আমরার সাথে সব সময় অ্যাসোসিয়েট অইয়া থাকবা। আর বাকি বাদে আমরার ইয়ো আপনারা গফর আলী ভাই, আমরার সাবেক আর্টিস্ট, হ্যাঁ। গফর আলী ভাই মাঝখানে প্রবাসো গেছিলা গিয়া, আবার আমরার লগে অ্যাড অইছইন। তাইন কিছু কইবা। এই রে, মরে দিয়ার খিতা ফাইন লই যায়। কইলাও। এরে, মুই তো তেমন কুন্তা কইতাম পারতাম নায়। মুরব্বি মানুষ, আটুর তলে বয়স গেছে গি। এরে ভাই সাহেব, তুমি এক গাল কও। আচ্ছা, আমি কই হুনউক্কা, আমার তো চিন্তা, আমি কইলাম গিয়া তুমার ও খাইলাম মিয়া, আর আমার লগর বন্ধু মানুষ। অখন অইছে গিয়া আমরার সিলেটি লিমন ইউটিউব চ্যানেলর পক্ষ থাকি আপনারা সবাইকে স্বাগতম জানাচ্ছি এবং ধন্যবাদ, বুঝছো নি? আর এই যে নাটকটা, শিক্ষণীয় নাটকটা অইছে, আপনারা সবে সবর ফ্যামিলি লইয়া দেখবা, আর আমরারে আরো একটু বিনোদন দেওয়ার চেষ্টা করবা, আমরাও আপনারারে একটু বিনোদন দেওয়ার, আরো বেশি বিনোদন দেওয়ার চেষ্টা করমু। আর like, comment, share এগুলো করবা, কারণ আমার হোমর আর আমার মা দুনিয়া তারা এমনেও করবা না কিতা? রাইট কথা কইছো, রাইট। ও দুটো রাইট নেবে, এখন তো দিন চলে। অখন এক কাম করউক্কা, আমারও কইলাও, কইলাও। কইতা না নি কেউ কিছু? আমার নি কইলাও কিছু। আমরা আজকে আসলে মৌলভীবাজার লোকেশনো আইছি, যারার আমন্ত্রণে আইছি, আমার বড় ভাই সানি ভাই আছইন, আমার ভাই ফখরুল ভাই আছইন, আমার আরেক ভাই আছলা, তান জরুরি কাজে গেছইন, আমার বইন আরো দুইজন আছইন। তো মৌলভীবাজার লোকেশনো আমরা আজকে কাজ কররাম। আমার ভাইয়ে কুন্তা কইবা, তান একটা ছোট ইউটিউব চ্যানেল আছে, কিছু হালকা কইবা। কওয়ার তো কিচ্ছু নাই, এগুলা তো আপনারা কইছইন। আর দ্বিতীয়ত অইলো গিয়া আমরার চ্যানেলটা মুখা খেয়াল রাখবা আপনারা। আর ভাইয়াইন্তরে লইয়া, ভাইয়াইন্ত আইছইন মেহমান হিসাবে, আর আমরা একটা নাটক বানাইছি, যতটুকু বানানির, সুন্দর অইলে আপনারা কমেন্ট করিয়া জানাইবা। আর আমার গেছে খুব ভালা লাগছে, আশা করি আপনারার গেছেও ভালা লাগবো।